ఇప్పుడు వచ్చే ప్రతి కార్ లో వర్షపు నీటిని తొలగించడానికి విండ్షీల్డ్ వైబర్స్ అనేవి ఉంటాయి. చివరికి ట్రక్ మరియు ఏరోప్లేన్ లో కూడా విండ్షీల్డ్ వైబర్స్ అనేవి ఉంటాయి. కానీ మీరెప్పుడు విండ్షీల్డ్ వైబర్ ని ఫైటర్ జెట్ లో అస్సలు చూసుండరు. ఎందుకంటే ఫైటర్ జెట్ లో ఎలాంటి వైబర్ అనేది ఉండదు. అసలు ఇంత ఇంపార్టెంట్ వస్తువుని ఫైటర్ జెట్ లో ఎందుకు పెట్టారో తెలుసా? నార్మల్ గా ఫైటర్ జెట్ అనేది మేఘాల కంటే ఎక్కువ ఎత్తులో ఎగురుతుంది. సో దీంతో దీనికి వర్షం నుండి ఎలాంటి ప్రాబ్లం ఉండదు. కానీ ఫైటర్ జెట్ ఎప్పుడైతే మేఘాల కింది నుండి ఎగురుతుందో దీని స్పీడ్ అనేది ఎంత ఎక్కువ ఉంటుందంటే వర్షం యొక్క నీటి చుక్కలు అనేవి విండ్షీల్డ్ పైన అస్సలు ఆగవు. దాంతో పాటే ఫైటర్ జెట్ యొక్క విండ్షీల్డ్ పైన హైడ్రో కోటింగ్ అనేది వేస్తారు. దీంతో వాటర్ అనేది అక్కడ అస్సలు నిల్వ ఉండదు.